ขอเชิญท่านสาธุชนทั้งหลาย สดับรับฟังเสียงแหล่เทศน์ ในเรื่องเศรษฐีขี้ถี่ แสดงธรรมโดยพระอาจารย์ประเสริฐ สุกิตโต รับหน้าที่แม่พรามณี ภรรยาเศรษฐี พระอาจารย์นิคม รัตนวันโน รับหน้าที่อทินนบุปกพราหมณ์ผู้เศรษฐี พระอาจารย์ชยา ถาวโร รับหน้าที่มัตตกุณฑลี ลูกชายเศรษฐี โอกาสนี้ขอเชิญท่านสาธุชนทั้งหลาย สดับรับฟังเสียงแหล่เทศน์จากพระอาจารย์ประเสริฐ สุกิตโต สิได้ดำเนินหน้าที่แม่พรามณีสืบต่อไปได้ ณ โอกาสนี้ คุณโยมเอ๋ย บัดนี้ฉันก็สิได้เริ่มเรื่องในเรื่องมัตตกุณฑลี เป็นนิทานธรรมบทกล่าวแจ้งแถลงขี้ มีมาในเรื่องธรรมบทภาคที่ 1 ยมกวรรณนา ปฐโมภาคต้น บ่ด้อด้นแต่อย่างใด บัดนี้ฉันก็สิได้เริ่มหน้าที่พรามณี อทินนบุปโก พรามโน ก็ซื่อผัวของข้อย ยังมีบุตรตาน้อยคนเดียวงามยิ่ง ความเป็นจริงพ่อแม่ฮักลูกน้อยแพงยิ่งกว่าในตา เดี๋ยวนี้บุตรตาหล้า 16 ปีกำลังใหญ่ เอาเฒ่าทินนะกะจักว่าเป็นจั่งใด ทางขี้ถี่กะลื่นบ้าน ไผเว้ารถบ่ฟัง คนกะซังหมดบ้านหมดเมืองย้อนความเลาขี้ถี่ มื้อนี้โอกาสดีเชิญลูกอ่อนน้อยมาจาเว้าสั่งสอนเบิ่งกันนา มัตตกุณฑลีเอ๋ย มาหาแม่จักคราวแน่ลูกหล้า กล่าวถึงลูกชายหล้าคนเดียวของพ่อแม่ คุณโยมเอ๋ย ยินกระแสวาดข้อมารดาเอิ้นเฮียกขาน แม่มีการแม่จึงเอิ้น เอิ้นเฮียกขานไขเรื่องอันใดหนอมารดา จั่งได้ทานบุตรตาน้อย ที่แม่เอิ้นโตข้อยมีแนวใดสิชี้แจง ขอให้แม่แถลง ลูกยินดีรับใช้ ลูกมาแล้วให้แม่จา คุณแม่เอ๋ย แม่นเอิ้นลูกชายเข้ามาหามื้อนี้ แม่นมีหยังสิเว้ากับมัตตกุณฑลีน้อคุณแม่ คือว่าจั่งซี้ดอกลูกหล้าเอ๋ย แม่เอิ้นเจ้ามามื้อนี้ คือว่าแม่มีแนวสิสั่งสิสอนเจ้าแน่ เพราะว่าเดี๋ยวนี้แม่ไปทางใดก็มีแต่คนซาคนลือเรื่องพ่อของเจ้า แม่ก็เลยคิดว่าย้านเจ้าเป็นคือพ่อซั้นดอก เดี๋ยวนี้แม่ก็เลยเอิ้นมามื้อนี้ ก็อยากมาสั่งมาสอนสละ พ่อของเจ้าเป็นคนขี้ถี่ซั้นดอกลูกคำเอ๋ย ขี้ถี่กะบ่เบิ่งบ้านบ่เบิ่งเมืองเพิ่น แม่ย้านเจ้าเป็นคือพ่อซั้นตั๊วเดี๋ยวนี้ ฮู้จักบ่ ที่เอิ้นลูกมามื้อนี้ก็ว่าอยากสั่งอยากสอน ย้านลูกนี่เป็นคนขี้ถี่คือจั่งคุณพ่อละว่าติ จั่งซั้น เอาขี้ถี่นั่นตั๊ว มันดีละตั๊วคุณแม่ ดูกะจั่งมี ขี้ถี่กะจั่งยั่งตั๊ว เพิ่นว่านั่นน่ะคุณแม่ เอามันก็แม่นอยู่ คันขี้ถี่กันฮู้จักอดจักออมลูกคำเอ๋ย แต่ว่าบ่เบิ่งบ้านเบิ่งเมืองเพิ่นนั่นแหล้ว คันยามเพิ่นมาขออีหยังว่าซั้น ต่างบ้านต่างเมืองเพิ่นมาขอ พ่อเจ้านั่นก็อุกหมาใส่ซั้นตั๊ว เดี๋ยวนี้นั่นคันออกบุญนำบ้านนำเมืองเพิ่นคือกัน คันว่าเขาให้ออกเฮือนละ 50 บาท พ่อของเจ้าก็หลุดดอก หลุดหมู่อยู่ดอก 20 บาทพุ้นตั๊ว พ่อของเจ้าออกแหม เอาละคุณแม่เอ๋ย คันว่าจั่งซั้นแม่นมีแนวใดมันดีมันงามก็บอกลูกสอนลูกเบิ่ง แนวใดมันดี ลูกก็สิจื่อเอาจำเอาไปประพฤติปฏิบัติจั่งซั้นล่ะคุณแม่ เอาฟังเด้อลูกหล้าเด้อ แม่สิเว้าเจ้าฟัง บัดเนี้ยแม่สิสั่งสิสอน สอนแล้วให้จื่อจำเอาเด้อลูกหล้า เน นอนยองนอนฟังเสียงคลื่นนอคลื่นกอง สัญญาดังกะแจ้งเหตุ เอาดวงพิเศษสิออกแล้ว กะเตรียมจองกะทาน โอ้ย เดินพระลานยังว่างว่าง ชวนโยมนางกะจับจองเด้อโยมเด้อ สองขีดสามบ่ทันขับ กางออกกะพอได้เด้อ ไผสนใจสิพามาฟังแล้วนะ บ่พาแว่นั้นไปทั่ว พร้อมแล้วตัวเนาะพี่น้องสิพายายกะด่วนเลียม นามบัดนี้หันมาเข้าในนิทานตำนานเทียม เจ้าหัวล้านรับหน้าที่พราหมณี สิได้เขยนั้นก้าวเคียม พระแลงขอดอกก้าวสอน วางปุตตังกีเวง ตัณหาพ่อแม่ฮักลูกน้อย เปรียบคือเสื้อกะผู้ครอง ละพ่อแม่เพียรแพงฮัก กะดังตาเนาะสองกำ ขีดน้ำแหวนขีดน้ำสร้อย อันเงินคำมาล้ำค่า บ่ทอห่วงบุตรา ย้านแต่ลูกเล่นคอมเนาะ โอ้ยของเขา โอ้ยของเขา นั้นเก่าเสีย อ้าวเพิ่นมาลูก โลกนี้ก็มีอยู่ตั้งหลายอัน ลูกบันไดแทนคุณก็ขึ้นเฮือนก็ลงได้ยากคือลูกบันได ผู้ใดมาเขาก็ขึ้นหาลังเทื่อลังที่ตีนเขาเหยียบขี้ไก่ เจ้าทำชั่วก็ลงไป มีแต่คนสิเหยียบย่ำ คันเติมซ้ำน้ำทวี เอาลุงขี้คอเนาะ ว่านี่ก็ดีกว่าดอกแขนควาย ว่ายังดีกว่าแขนงัว บ่อาจเอาดอกแขนช้าง ลูกโป่งลางมันดังก้อง ไผได้ยินก็ชุ่มชม สมแต่ขอรอหมู่สร้าง งัวควายนั้นเพิ่นบ่แค้น เอาลุงที่กัดเนาะที่แหน พ่อกับแม่กับมารดา ละบ่แม่นหมากับสุนัข วัดกะเยี่ยมกะยังแข้ว นอกจากลูกนี้แล้วก็โอ้ยอย่าเป็นปอก หลอกพ่อแม่กำบ่อนเดียม หลอกพ่อแม่กะขี้ร้ายสิเสียเสื่อมชาติผู้ชาย เอาธรรมดาช่อช้าง คุณฉันรู้ต้องโตใหญ่ แนวใดกอดประโยชน์เตียม ละพ่อแม่มีประโยชน์ย้อนนั้นตนเจ้าจังค่อยทำเอา โอ้ยแนวใดคนสิเติมซ้ำกะเหยียบย่ำวงตระกูล ทูลหัวเอ่ยคำแพงหมื่นกี่ร้อยไก่แว่นดำ เห็นคุณครูรู้จังว่า เห็นคุณนายรู้จังพร้อม เห็นพระสงฆ์องค์เณรให้รู้จักนบนอบน้อม อย่าแข็งดื้อกระด้างตอม ยามว่าพร้อม ดอกแม่ รู้จักครับ รู้จักพร้อมเด้อคำเด้อ อันข้าลุมน้อยจากกะมวนหูดอกชาวบ้านเด้อ รู้จักการน้องงานสร้างขยันทำซอยพ่อแม่ ญาติพี่น้องก็มาแวมนะ ให้รู้จักรับต้อน โอ้ยเรียนรู้ โอ้ยเรียนรู้ อ่านวิ่งจาน โอ้ยเฮาอยู่ร่วมเนาะเพื่อนบ้านไม่สงเคราะห์คณะฝูง อันเฮือนต่ำนั้นกะแม่นเฮือนลุง อันเฮือนสูงแม่นเฮือนป้า เฮาอย่าอายกันเล่มเด้อ ให้เจ้านอบนอบไหว้ซะแล้วจั่งค่อยถามเด้อ อย่าทำตนนะ คือพ่อเจ้า ทั้งขี้ถี่กะมันเมือง เอาแต่งานเจ้าของเองนะ ผู้อื่นบ่เคยเว้า มื้อวานนี้ไทบ้านไกลเขากะมาของเขา ละเพิ่นมาขอดอกเฮือนเฮา พ่อเจ้ามาใส่ห้าม ไผมาเฮือนลาวก็ซ่าง ไผเอ้ยมาแว่ลาวก็หาย บ่คือยิ้มก็ถอย เอาแต่ผ้าขาดลาวก็เก็บเสื่องไว้ ไผก็ได้ดอกสังลาว เขาก็กินบ่เต็มพุง จงไว้ขายโพดหลายหาย เอาเขามาเอิ้นไปใส่ลาวก็เว้าแต่ลาวป่วย น้ำกาเปื้อลำบวย พามาบิณฑบาตเช้า รถไปนี้อยู่สวนแก้ม ของเต็มเฮือนอยู่บ่แพ้ เขามาแพ้บ่เคยทาน เขาจึงขานดอกน้ำเหล้า เหล้าขนาดนั้นเต็มบ้าน อ้าว คนสิลบให้เจ้าตาย คือกันกับน้อพ่อเจ้า จำเอาเด้อกะลูกเมียละ คำเมียสอนน้อสั่งแล้ว โอ้ย ให้จำเขา ใส่มา หนู จั่งซั้นล่ะลูกคำเอ้ย แม่บอกแม่สอน พอสิจื่อได้จักหน่อยบ่เดี๋ยวเนี้ย โอ้ เนื้อในใจความสำคัญ กะย้านลูกนี่เป็นคนขี้ถี่ คือจั่งคุณพ่อล่ะว่าติคุณแม่ เอากะจั่งซั้นล่ะเนาะ พ่อของเจ้านั่นไปทางใดลูกคำเอ้ย แม่พันไปคุ้มเหนือคุ้มใต้ทางใดกะแล้วแต่ ครับ เขากะท้วงว่าจั่งซี้เด้ ฮู้จักบ่ ว่าจั่งใดครับคุณแม่ โอ้ย คันเขาเห็นนำหนถอกหนทาง เขาก็ว่า พู้น เมียพ่อเฒ่าขี้ถี่มาแล้วสู เขาว่าจั่งซี้ โอ้ เป็นจั่งซั้น มันกระทบกระเทือนฮอดแม่ซั้นตั๊ว แม่ก็เลยอยากอายคนซั้นดอกลูกคำเอ้ย เอาล่ะคุณแม่เอ้ย บ่เป็นหยังดอก คันว่าเป็นคนขี้ถี่แล้วบ่ดี คันว่ากายไปทางใดคนก็ติฉินนินทา ลูกก็สิบ่เป็นคือจั่งคุณพ่อดอกครับคุณแม่ อ้าว บ่แม่นมาแล้วติเนาะ บัดนี้ ในตอนนั้นเฒ่าทินบุปกะพราหมณ์ ฟังเสียงสองแม่ลูกสอนกัน โอ้ย ฟังไปฟังมาว่าแม่นสอนทางดี พันแม่นสอนทางฮ้าย สอนให้ลูกชายซังพ่อของเจ้าของตั๊ว แนวนี้เฒ่าอันนี้เอ้ย หาว่าข้อยบ่ดี หาว่าข้อยขี้ถี่ บ่ฮู้จักอัดหีไว้ก็ตาม ข้อยซังเป็นหยัง นั่งอยู่บ้านบ่มีเวียกสนุกคุย โอ้ย มาซังเป็นโลด บ่เห็นใจข้อย เก็บอดออมตั้งแต่เล็กแต่น้อยจนสิมั่งสิมี หาว่าข้อยขี้ถี่ ดูก็จั่งมี ขี้ถี่ก็จั่งได้ มาซังเว้าจั่งซั้น ปานข้อยบ่ได้ยินแท้ เว้ามาพอจั่งมุดดินแห้ง เมียเห็นผัวแพง พันว่าผัวขี้ถี่ คันเจ้าบ่อยากห่างอยากมี เจ้าก็หนีจากข้อยสาตี้แล้ว สิว่าหยัง อันเฒ่าขี้ห่าง อ้าว พัดว่าอีกละ เฒ่าอันนี้เอ้ย เดี๋ยวนี้ก็ย้อนว่าข้อยอยากอาย กูอยากอายคนล่ะ เพราะว่าเฮาบ่อยู่ผู้เดียว อยู่ร่วมบ้านร่วมเมืองเพิ่น เดี๋ยวนี้การทำบุญทำทานคือกัน คันว่าไทบ้านนั่น ถ้ายกเพิ่นมาเตือนมาฮ้องว่าซั่น เจ้าก็แล่นหนีแล่นลี้ ซั่นล่ะ เจ้าฮู้จักทำบุญทำทานนำเพิ่นแน่เด้อ มีก็มีลื่นบ้านลื่นเมืองเพิ่นอยู่ ข้อยว่านั่นนะเจ้านั่นนะ มันบ่แม่นจังซั่น อันซุมมาหาแพข้าวแพน้ำล่ะ ข้อยถามเบิ่งแล้ว ถามว่าจั่งใด มันบ่แม่นอยู่ใกล้ๆ มันบ่แม่นอยู่แถวบ้านเฮาพู้น อยู่กว้างอยู่ไกล คนละทีปคนละแดน คนละจังหวัด คนละโซนพุ้นเด้อนี่ อยู่กว้างอยู่ไกลก็สิเป็นหยังเนาะ เขามาขอ โอ้ย ทานไปโลด เป็นหยัง เพิ่นว่าทานได้ ข้อยก็ว่า ทานไปทั่ว ครับ อ้าว คันบ่มีเงินมีทองมีปัจจัยเป็นหยัง พากันสร้างกันเฮ็ด เฮ็ดหยัง คันบ่มีปัญญาหลายก็ได้มาแพไกลปานนี้ ข้อยก็ว่าจั่งซี้แหล้ว พี่น้องข้อยบ่อยู่ทางพุ้นเด้อ ข้อยก็ว่าจั่งซี้แหล้ว เอ้า อันซุมทายกมาก็บ่แม่นว่าข้อยบ่ออกนำเด้อ ข้อยก็ออกนำเขาเจ้าอยู่ การทานเนาะเฒ่าเอ้ย อย่าไปเรียกใกล้เรียกไกล เฒ่า ทานได้หมด ทำบุญนำบ้านนำเมืองเพิ่นแน่ ข้อยว่านั่นนะ เอาก็ คันเฮ็ด เจ้านั่นไทเฮียนเดียวกันเว้า มันได้ยินไว้หายเอานี่ แนวว่าเฒ่าขี้ถี่ ทายกเตือนผัดแล่นลี้ คนเว้าผัดแล่นหนี เจ้านั่นหาแต่ลี้แต่ซ่อนนั่นล่ะ คันว่าเรื่องทานนั่นน่ะ อ้าว ห่าลางเทื่อมันก็สบบาดสบจังหวะซื่อๆ เจ้าจะไปคิดมากหลาย เฒ่าว่านี่เอ้ย เว้าขึ้นสองคำกะขี้ คำกะขี้ สองคำกะขี้ ขี้แล้วบ่ขี้ซื่อๆ ลงท้ายฮอดขี้ถี่ เฒ่าว่านี่เอ้ย แนวผัวพาตี้ฮีไว้ หาว่าข้อยขี้ถี่เกิน มีเงินเขาก็จั่งเอิ้นว่าน้อง มีทองเขาก็จั่งเอิ้นว่าพี่ตั๊ว คันบ่มั่งบ่มี ไผสิว่าพี่น้อง อดลองเว้าเบิ่งกันนะ คันมีเงินก็งามหน้า มีสุราก็งามม่วน จ้างก็หน้าบ่นวล คันผู้ใดขาดแป้ง คือจั่งคนขาดแบงค์ พงพ่องบ่ลำมอง เจ้านั่นคนมักย้อง ซ้ำบัดตื่มหูเบา ทุกข์ก็เฮา มีก็เฮา บัดยามเฮาทุกข์ มีคนทุกข์แทนเฮาบ่ เฒ่าว่านี้ อ้าว คุณพ่อกับคุณแม่เนาะ คันว่ามาฮอดบ้านก็จักแม่นเว้าอีหยังกัน คุณพ่อเอ้ย กะเซาเว้า คุณแม่กะเซาสา ประชาชนสินินทา บ่แม่นแนวสิจ๋าเว้า กินข้าวโตอย่าโสเว้า เรื่องของโตบ่เป็นท่า เดี๋ยวนี้นั่นลูกมีแนวปรึกษา คือว่าลูกอยากได้ตุ้มหูห้อยใส่หู หมู่เขานั่นเพิ่นได้ใส่ตุ้มหูทอง ขอพระคุณทั้งสองจงได้หาให้ผมบ้าง ทองงามๆ อยู่ตามห้างสาวัตถีกระดาษดื่น ซื้อให้ลูกใส่บ้าง พอได้อ้างหมู่เขาเนี่ย เป็นหยังคุณพ่อ ซื้อตุ้มหูทองคำให้ลูกจักคู่นะครับคุณพ่อ โอ้ย พวมเถียงกันมันฮ้าย ทั้งลูกชายปัดขัดท่ากันว่าฆ่าลูกน้อย หื้อหนอซ้ำเมีย แม่นไผสิบ่ย้านภาษาเมียซื่อๆ ถือว่าลูกห้ามไว้จั่งเซาเว้าบ่จ๋า ลูกเพิ่นว่าอยากได้ตุ้มหูใส่เป็นทอง มันสิดีหยังน้อ อย่าสิเอาเถาะตั๋วเท้า พวกผู้สาวผู้แสเขาบ่มักนำสร้อยตุ้มหูทองดอก เพราะว่าเขามักนำเวียกการงานสร้างเพิ่นตั๋วลูกเอ้ย อย่าสิเอาเถาะ มันสิเป็นพิษเป็นภัยกับเจ้าของ มันสิเป็นพิษเป็นภัยจั่งใดน้อ คุณพ่อก็ได้ อ้าว เจ้าบ่ได้เบิ่งข่าวเบิ่งข่าวหรือ เขาฆ่าหมกหนทางนั่นน่ะ มันก็ย้อนซุมนี้ตั๋ว ไปมาเดิกๆ ดื่นๆ เอองหลายๆ น่ะ มันบ่แม่นน้อแม่นแนว อย่าสิเอาเถาะพ่อว่านั่นน่ะ คุณพ่อเอ้ย ลูกนั่นไปเล่นบ้านใด คุ้มใต้คุ้มเหนือ อันหมู่เขาก็มีเบิด สู่ผู้สู่คน ขนาดว่าหมู่เขานั่นก็บ่ได้เป็นลูกเศรษฐี โอ้ อันว่าลูกนี่ก็เป็นฮ้อนลูกเศรษฐี เป็นหยังคือบ่มีตุ้มหูใส่นำบ้านนำเมืองเขาซั่นดอกคุณพ่อ โอ้ อยากอายคนเป็นลูกเศรษฐีใหญ่ในนครสาวัตถี แต่บ่มีเครื่องเอกเครื่ององนำเขาว่าแม่ แม่นนั่นล่ะ อ้าว คันจั่งซั้นก็บ่ยากดอกลูกหล่าเอ้ย อันพ่อเฮ็ดให้ก็ได้ดอก ภาษาตุ้มหูซื่อๆ นั่นน่ะ เอา สิเฮ็ดจั่งใดน้อบัดนี้คุณพ่อ อ้าว พ่อก็เป็นช่างตีเก่าคือกัน พ่อเอาทองเอาคำอยู่ในนี่ไปตีให้ ไปเฮ็ดให้ก็ได้ดอก บ่ยากดอก ในตอนนั้นเฒ่าทินนบุปกะพราหมณ์ คันบ่แบ่งทองคำเฮ็ดตุ้มหูให้ลูก ก็ย้านคนว่าได้เดินข้ามฮีตคอง พ่อจั่งหาทองก้อนอันแปๆ มาตีแผ่เฮ็ดตุ้มหูเจียงเกี้ยงแขนห้อยให้ลูกชาย กายไปไสเขาก็เว้าหัวเราะเยาะอยู่หมดปีก เขาจั่งเอิ้นว่ามัตตกุณฑลี แปลว่านายตุ้มหูเจียง พ่อย่านเปลืองเงินจ้าง คันสิไปหาช่างจั่งตีทองบางๆ แขนใส่หูลูกน้อย พ่อเขาเอิ้นว่ามีก็มีนากาละครั้งนั้น บัดนี้ เอาละเว้าลัดคอมา คันย่อเรื่องให้ทันการ ตัดนิทาน ให้ทันใจ จารณา เห็นจังท่านผู้ฟังเปิ้นล้อมถาม จะปากกามาเขียนจำสำนวนคำตามนานที่ จันทองเพชรพองกวี ที่สำนวนนั้นฝากไว้นะ บ่หลายเล่งดอกเล่งมา นะ เสื้อสุนทรนักเทศน์เฟื่องผู้เขียนเรื่องดอกพร้าว ที่ตอนมัตตกุณฑลีบา ขันใหญ่มาเจริญได้ นะ โยต่อมาเลยเป็นไข้ พร้อมเรื่องเอ้ย ดอกดีสาน ได้รับความทรมาน เชื่อว่าการป่วยไข้ ผู้ใดพอกะจังเห็นนะ บ่มีไผนั้นหลีกเว้นการเกิดแก่นอ นั้นเจ็บตาย บาดเพิ่นเจ็บโลดคือตอมนะ สิบ่เป็นนำบ้านนะ บัดต่อเป็นคือชาวบ้าน สิบ่เป็นดอกเพราะไง เติกผู้ใดกะจังโหมนะ ขันนำไก่จังพอพานนะ โลกสงสารน้องว่า บุญมีสุขทุกข์นั้นปนปี ไข้ดังเรือกลางทะเล เถือกกระแสคันลมเคลื่อน ไผบ่เบิ่นนี่มอมนะ อาการเป็นน้อง น้องเจ็บป่วย พ่อแม่เอ้ย หอดข้าวสวย โชคบ่ช่วยนะ กันตายจอย ดอกเจ็บจอมนะ มอมจากตายน้องบ่ได้ บ่ว่าแต่อันไผไผ อันโลกภัยหลายชนิดนับขันหน้าบ่จากลม โรคปวดหัวน้องนั้นเจ็บท้องนะ พี่น้องเอ้ย ดอกให้ปามนะ พ่อแม่เอ้ย โรคเจ็บแข้งอันเจ็บขา ละทั้งปวดหัวคันมืดน้ำนะ โอ้ย ตามหัวนั้นมืดมัวนะ เอาบ่ชนะสิคนกว่าหลายชนิดของโลกข้าง อโลคยาปรมาลาภา เปิ้นว่ามาดอกสอนไว้ ไผบ่มีนรกต้องเบียดเบียนกาย ทำลายธาตุถือเป็นลาภกันอย่างยิ่ง โอ้ย จริงแท้แม่นแน่นอนนะ ละยามเจ็บป่วยญาติพี่น้องกะเดือดร้อนดอกมวลมิตรกะเฮหน ไผกะสาละวนใจขันยากนำบ่มีแล้ว จังว่านายเนาะตอนนี้กรรมของมาตากุณฑลีแล้ว ลองความเรื่องเขาเบียดพานกำลังวังชา พวมกำลังสินมแน่ละ บ่เป็นนาสิป่วยพร้อมนะ นับมือตอมนะ น้องมือหอมพร้อมจอยน้องหน่อยเงา เว้ากะเสียงน้องเบาเบา ได้เศร้าลมละบมเนือง ย้านหลายเด้ ย้านได้เมือคืนของนะ ละคืนเขาจานั้นบอกเล่า ย้านได้คืนดอกบานเก่า ตายจากพ่อน้องแม่ คอยลดใจหน่อยนะ จอยนะ มาดู คุณแม่เอ๋ย ตกมาในตอนนี้ มัทกุณฑลีมีอาการบ่คือเก่า สามมื้อดี สี่มื้อฮ้าย ผอมแห้งผ่องจ่อยเหลือง คุณแม่เอ๋ย บอกคุณพ่อหามาให้ หายาแก้โรคจ่อย หามาให้ลูกน้อย พอให้ได้ส่วงเซาแหน่เปียง คุณแม่ เอา เป็นจั่งใดก็ลูกหลา จักว่าเป็นจั่งใดดอก คุณแม่ เดี๋ยวนี้ลูกก็กินข้าวก็บ่ได้ โตกะเหลือง ตากะเหลือง จ่อยลง จ่อยลงซุมื้อ แม่เบิ่งเอาโลด เบิ่งลูกจ่อยโลดแม่ ปาด อีแม่ลูกข่อยจ่อย ลูกคำเอ้ย สัวอ้วนสินั่งได้บ่ คือว่าจั่งซี้ดอกลูกหลาเอ้ย ว่าจั่งใด เดี๋ยวนี้เงินคำนำแม่นั้นก็บ่มีดอก เพราะว่าพ่อเจ้าไปเก็บไปเมี้ยนเบิด บาทใดสลึงใดก็ซ่าง แม่ก็เลยสิเว้ากับพ่อเจ้าให้ดอกลูกหลาเอ้ย เจ็บป่วยปานใดก็อดสาเอาเด้อลูกหลา เฒ่าอาทิตย์หน้า เฒ่าอันนี้ แม่นหยัง เอา เจ้าเบิ่งลูกเฮาจักหน่อยบ่ เดี๋ยวนี้เบิ่งเป็นหยัง ลูกเฮาป่วยนั่นเฒ่า มันป่วยเป็นหยังอีกล่ะ เฒ่าเอ้ย เดี๋ยวนี้มัทกุณฑลีลาลูกชายเฮากำลังป่วย หมอหม่องใดเพิ่นว่าดี ยาหม่องใดเพิ่นว่าดี หามาให้ลูกด้วย พอได้แก้ส่วงหายตัวนั่นเฒ่าเอ้ย โอ้ย บ้านเมืองเขา ลูกบ้านลูกเมืองเขาเจ้าล่ะบ่เป็นหยัง บ่ไข้บ่ป่วย ลูกโตมีผู้เดียวซ้ำด้วย ผัดมาไข้บ่สบาย นี่แหละมันบ่เฮ็ดเวียกเฮ็ดงานหลาย มีแต่กินกับนอนล่ะ สันทออีหยังน่ะ มันป่วยมาไข้จั่งใดหั่นนี่ ไปหายาแหน่เฒ่า ไปขอเงินแหน่ บ่ บ่มีดอก อ้าว บ่มีจั่งใด เงินหลายๆ ไปไสหมดเดี๋ยวนี้ บ่มีเงินไปหาหมอ เงินมื้อนั้นเงินเก็บตัวนั้นแหม เว้ามาเบิ่งกะดู เจ้าสิเฮ็ดจั่งใด ว่าข่อยฟังคักๆ เบิ่งกะนะมื้อนี้ พอได้ยินเมียเว้า หัวใจเบาปานปุยนุ่น สูนให้ลูกกะพองนั้นมาไข้บ่แม่นแนว ลูกเพิ่นแซวแซวเล่นบ่เห็นเปลี่ยนเนาะ ไข้ป่วยบาดลูกโตมีผู้เดียวซ้ำด้วย ผันมาไข้บ่สำบาย บ่พอตายมันกะเซา แม่เฒ่าเอ้ย อย่าใจนอน ให้ลูกนอน ให้ลูกไข้ตามใจมันเจ้าอย่าสั่นละ คันแม่นฮอดมื้อนั้นยาสิดีปานใดแล้ว แม่นปัวได้กะบ่หายดอกยายเอ้ย โรคอันนี้มันบ่แม่นโรคร้าย ข้อยเห็นป่วยตั้งหลายคน บ่ทันโดนกะเซาเอง เจ้าอย่าเกรงกลัวย้านละ ธรรมดาการเจ็บเป็นละชาวบ้าน คันถึงคราวยังบ่อยู่ละ ข้อยแฮ่งเจ็บป่วยดู แต่ว่าข้อยบ่ปากต้าน แสนสิไข้กะบ่นอนละ มีแต่ฟ้าวรีบร้อน ย้านบ่มั่งมีหลายละ คือบ่เห็นข้อยตาย คันอยู่มาจนปานนี้ หมอสิดีปานใดน้อละ ยาสิดีปานใดน้อ ตั้งแต่หมอแท้ๆ กะยังไข้ดอกป่วยตายละ หลายคนแล้วซ้ำด้วย ชาติเขาหลอกอยากเอาเงิน ค่าเดินทางกะเสียแล้ว อันค่ายากะเสียอีกละ ตั้งขายตื่มอีกซ้ำทั้งเสียเขาดอกแลของนะ อย่าสิไปทอดที่เฒ่ามันสิเหมิดเงินเฮา อย่าสิไปทอดข่อยว่าละ ข่อยสิไปหายานำหมู่หมอพื้นบ้าน บอกอาการเขาแล้ว ถามหายาอยู่ตามป่าละ ไปหาเลือกเอามา บ่ต้องเสียบาทแบงค์คันแพงไว้ถ้ามั่งมี ภาษาโลกส่ำนี้อย่าไปเตือนหัวมัน บ่จีวันลูกชายเฮาจะต้องหายจริงแท้แล้ว เจ้าคนรวยก็ไปแม่หายารักษาโรค ข่อยคนทุกข์ข่อยสิวานเพื่อนบ้านให้เขานั้นบอกยาละ คันเจ้าว่าข่อยบ้า ยากันโลดไปอำเภอ สิให้ไปหาหมอ ข่อยบ่เสียเงินย้อนละ เจ้ามันคนใจฮ้อนไปซะติ ข่อยบ่เกี่ยวละ แต่ว่าเงินสลึงเดียวข่อยสิบ่ให้เจ้าไป ถ้าแม่แม่สู่ละ ลูกเฮาป่วยอย่าไปบอกพี่น้องฮู้ เขามาเบิ่งสิเปลืองยาละ เปลืองอาหารปูปลาเครื่องกินนกของต้อน หากเขามานอนเฝ้าเปลืองที่นอนหมอนสาดเสื่อละ เสียน้ำมันประทีปไตแพงไว้ ถ้าแบ่งขายเฒ่ายายเอ้ย มันบ่ตายดอกนา คันบ่เชื่อก็ลองดู ข่อยฮู้ดีมาพอ อย่าเอาหมอยเปลืองย้อนละ เจ้ามันคนใจฮ้อน สิสะออนหยังแล้ว แนวเสียเงินอย่าโอ้เอาละ เจ้ามันคนตาขาว ลูกป่วยแน่ก็บ่ได้ ลดใจฮ้อนละ เมื่อยมนุษย์ โอ้ย โอ้ย หนอ แม่เฒ่าเอ้ย เจ้าอย่าใจฮ้อนหลาย มันบ่ตายดอกข่อยว่า ตั้งแต่ลูกเฒ่าสาแห่งป่วยหน่อยก็นี่ หมอยังแก้ซ่อยบ่ไหว คันฮอดยามตาย แม่นเจ้าสิเอาไปปัวไปรักษาไส มันก็ตายคือเก่านั่นล่ะ อย่าใส่ใจฮ้อนเฮงหลายเจ้านั่นน่ะ เน่ พอทำเองเอง โอ้ย เพิ่นว่านะ ขอนอแลน้ำเน่อ เอาของเลี้ยงเข็มนะ ดอกเขียงเวท งอนคำมีก่อน ทอหัวสิปวดตัว เจ้าอย่าสูงแต่ทั้งลมเน่อ มันมองจอม ดอกไข่วาง โอ้ย ป่วยบ่มีน้อยยุกยาได้สิฮู้กะวางคอน เวตอนบ้านบ่อนสิหาย ถ้าสิตาย ก็ยังเว้าดอกสำนี โอ้ย เฒ่าขี้ที่เกินมนุษย์ เฒ่าขี้เหนียวเกินคน เฒ่าขี้แพงนอกเกินบ้านเดิม เสียคายาคาวานอ มันยังดีกว่าเสียลูก ทุกข์ย้อนโลกกันทุกข์แม่ สิแค่ฮ้อน สิแค่ฮ้อนเฮ็ดอิหยัง หนาวกะยังมีฮ้อน แก้ฮ้อนกะเล่ามีหนาว มีกลางวันกะยังมีกลางคืน นบช่วยปองนั้นค่อยแก้มเนอ มีของปลอมนะ กะยังมีเนาะของแท้ ของจริงนั้นแก่ซอย โอ้ย มีมากน้อยกะยังมีหมู่เจ็บ โอ้ย ค่อยแจ้ง โอ้ย ค่อยแจ้ง อ้อมมากน้อย ยามว่าลมน้ำว่าอ่อนน้ำน้อย โอ้ โอ้ โอ้ย นั่นเจ็บป่วยกะโรคา โอ้ย เฮาบิดามารดาจะต้องหานั้นทางแก้มเด้อ มวลลูกทั้งหลายแล ยังมียาขนาดเถิก ปากกึกพรแบง มันยังสิ มันยังสิตั้งแต่ โอ้ย เจ้าสิแพงเนาะ สะเลิบภาษาว่าดอกเงินทอง ของนอกกายบ่คงทน อีกบ่ดนคงหาได้ ลูกนั้นคือเนาะดวงใจ หากคือแตงแพงคือแก้ว ผู้แทนแนวผู้แทนโคตร พวกชาวเฮาค่อยได้จำ โอ้ย ตายแล้ว โอ้ย ตายแล้ว ลูกกายยัง เอาเจ้าบ่สั่งหนูเบิ่งบ่ มันหนักเหมือนพันกิโล มาสั่งเอาแต่ใจตอมนะ สั่งงงอมกะปานนั้นเออ เท้ามือยาวแต่ตาสานะ พวกกระตูนย้อนหัวงอก ยามถ้วยให้จังลำคอ คนที่หัวน้อยอกลอม บ่เคยพอง บ่เคยพอ โปรดนายหลาย ยามลุงตาย สิเอาน้อม โอ้ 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 โอ้ย สิฮ้องโหยไผฟัง หรือเจ้าสองน้อมรัก อยากให้ตายแต่โดนทน ทนหัวเอ้ย มาทะกุณทาริลาม แม่นี่หมดปัญญา พอเจ้าบ้าแต่งเงินหมื่น โอ้ย บ่คือพ่อเพิ่นผู้เอ็น แม่นี่ปางกะบ่ได้ โอ้ย อยากกลัวเจ้า แล้วล่ะนางลูกคำ เอิงเอิง เฒ่าเอ้ย เงิน 10 บาท 20 บาทก็พอไปซื้อยามาให้ลูกมันได้เป็นหยังเฒ่า เดี๋ยวเนี้ยจักก็จะมาเป็นไห้ให้แต่เฒ่า โอ้ย มันบ่ตายไวตายวาปานนั้นดอกคนนั่นเฒ่าอันนี้เอ้ย เจ้าจะฮ้อนเฮงหลาย เจ้าเสียจังได๋บาดนี้ก็เว้ามาท่อนตัว โอ้ย ภาษาส่ำนี้ข้อยไปหาหว่านหายามาต้มสู่กิน มันก็ส่วงเซาดอกเฒ่าอันนี้ หาหยังเกาะ หายาฮากไม้มาต้มสู่กินมันก็เซาตัว ภาษาเป็น อ้าว โรงบาลเขามีไว้พอแฮงดอกตัว ยาฮากไม้เจ้าสิไปหาไสเฒ่าเอ้ย เป็นพระอ้อยไปหมดแล้วเดี๋ยวเนี้ย เรื่องเสียเงินอย่าไปเว้า อันโรงบาลนั่น ตั้งแต่หมอก็ยังป่วยตายนี่ คันว่าดีสิป่วยตายจังได๋ เอ้า ก็โรงบาลเขาก็มาสร้างไว้ แต่กี้บ่มีโรงบาล เขาเอายาฮากไม้เนี่ยต้มสู่กันกิน สิไปห่วงหยังภาษาส่ำนี้ โอ้ เจ้าสิไปหายาฮากไม้มาซะก่อน แม่น อ้าว เฒ่าเอ้ย เสียสิไปหาหม่องใด คือเจ้าเสียจังได๋ เจ้าก็เว้ามาคักๆ เบิ่งกันนะเฒ่า มื้อเนี้ย ในตอนนั้นเฒ่าอทินนบุปกะพราหมณ์ย้านลูกม้วย แต่บ่อยากเสียเงิน คันสิไปหาหมอก็ย้านเสียของเข้า ซั่วสิหามาได้ อัดภัยเกินว่าหายากนี่ หมอสิมาเอาฟรีแสนเสียดายโพดฮ้าย จริงบ่ท่านผู้ฟัง ว่าแล้วพ่อบ่เอายั้ง ออกเดินเที่ยวหาหมอ ผู้ใดมียาดีก็ครัวถามหาตน ซั่วสิไปหาค้นตามดงครบทุกอย่าง ทางลูกชายอยู่บ้านอาการไข้ผัดสุดแฮง พ่อผัดแพงเงินไว้ คันสิใช้เงินไปย้านเงินใช้สิขาดตอง หลายมื้อมาเห็นว่าลูกเจ้าของสิบ่เซาแท้ๆ จั่งจ๋าเว้าต่อเมีย แม่เฒ่าเอ้ย ลูกของเฮาต้องตายแน่ ลูกของเฮาต้องตายแน่ เฒ่าอันนี้เอ้ย ข้อยว่า เฮามาเอาลูกน้อยเฮาไปนอนไว้บ่อนระเบียง หาเทื่อไทเฮือนใกล้ ไทเฮือนไกลเขามาเบิ่ง เขาสิมาเห็นของเข้าที่เต็มล้นอั่งเฮือน ผู้ลางคนเห็นแล้วก็สิเอ่ยจ๋าขอ มันสิเสียของเฮา ว่าจั่งใดน้อเฒ่า เฒ่าอันนี้เอาลูกไปนอนไว้ทางนอกเป็นหยัง ข้อยว่าอากาศมันจั่งสิถ่ายเท ซั่นดอก อ้าว เฒ่าเอ้ย เดี๋ยวนี้มันสิเข้าหน้าฝนแล้ว ทั้งเทื่อกะแดด ทั้งเทื่อกะลม ทั้งเทื่อกะฝน เจ้าสิเอาลูกไว้ทางนอก ทั้งเทื่อถืกฝนถืกลมบ่นั่นเด้ เฮ็ดจั่งใดบ่ตายตื่มซะติคนน่ะนะ อ๋อ สิว่าอีหยังอยู่ในเฮือนนั่นล่ะ มันแฮงอ้อนแฮงเอาน่ะ อากาศบ่ถ่ายเท อีกจั่งหนึ่งข้อยว่าคันว่าไว้ทางนอกไว้ระเบียงแล้ว แขกไปไทมาสิมาเบิ่งลูกของเฮา หาซุมพี่ซุมน้องเขาเจ้าได้ยินข่าวว่าลูกเศรษฐีคนเดียวของเศรษฐีป่วย เกิดเขามาเบิ่งแล้วก็บ่ต้องขึ้นมาเทิงเฮือนให้มันยาก ข้อยก็สิเอาตะแคร่มาไว้หน้าบ้านแม่นบ่ล่ะ ผู้ใดสิมาเบิ่งก็มาง้อยตะแคร่แล้วก็ขึ้นง้อยเบิ่งแล้วก็ถามข่าว แล้วก็ไป บ่ต้องขึ้นมานั่งเทิงเฮือนให้มันยาก เพราะว่าคันขึ้นมานั่งแล้วมาเห็นสิ่งเห็นของที่เต็มล้นอั่งเฮือน ผู้นี้ก็สิเห็นอันนั้น ผู้นั้นก็สิเห็นอันนี้ ก็สิขอทีละบาดนี่ คันขอแล้วแล้วบ่ได้ก็สิว่าข้อยขี้ถี่ความนั้นความนี้อีก ข้อยว่าทางที่ดีบ่ต้องให้ขึ้นมาเทิงเฮือน คันมาเบิ่งแล้วก็มาง้อยตะแคร่ขึ้นเบิ่งถามข่าวแล้วก็ไปโลด ซั่นเด้ ข้อยว่านั่นน่ะ มันจั่งสิสำบายใจ โอ้ย จะเป็นฮ้ายเนาะเฒ่าเอ้ย เจ้าก็ได้ ลูกเจ็บลูกป่วย พี่น้องป้องปายเพิ่นมาเบิ่งมาแยงนำมันก็ดีท่อนตัวเฒ่า สิไว้เพิ่นขึ้นเฮือนขึ้นซานจั่งใดเดี๋ยวนี้ เจ้าก็สร้างหาเว้าแท้ เจ้าละบ่ฮู้จักอีหยัง ผู้ลางคนขี้คร้านมานั่งเฝ้านอนเฝ้าอยู่เบิดมื้อเบิดเวียน ฮอดบ่นึ่งข้าวอยู่บ้านเจ้าของพุ้นน่ะ มานอนเฝ้าลูกเศรษฐีมากินอยู่นี่ ฮอดยามมื้อแลงกินแล้วแล้วจั่งกลับบ้าน เฮ็ดจั่งใดมันสิเลี้ยงสนะสนาย ข้อยว่านั่นน่ะ อ้าว กินก็สิเป็นหยังบ่เบิด พอดเหล้าพอดรถตัวเดี๋ยวนี้ ข้อยว่าเดี๋ยวนี้ เซา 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 เรื่องเปลืองจะเว้า ไปแต่ก็สิเอาไปไว้นอนนอกนั่นล่ะ อันเดียวนี้จั่งใด๋สิไว้ทางนอก แม่น เอาแต่พี่น้องมาก็บ่ให้ขึ้นเฮือนว่าติ จั่งซั้น เอ้า เฒ่าเอ้ย เจ้าบ่อยากอายกวยคนหรือ เขาสิเว้าพื้นเว้าขวัญเจ้าตัวเฒ่า โอ้ย สิมาเว้าพื้นเว้าขวัญอิหยังอยู่หั่น บ่ได้นึ่งข้าวสู่เฮากินตัวเนาะ เดี๋ยวนี้จั่งใด๋ก็ความเก่าเจ้าว่านั่นล่ะว่าติ แม่น อ้าว เฮ็ดจั่งใด๋ก็เฮ็ดโลดเฒ่าเอ้ย ข้อยเว้าหยังเจ้าก็บ่จักแนวจักอย่างดอก เฮ็ดโลด เฮ็ดผู้เดียวโลด เฮ็ดจั่งใด๋ก็ได้ ในตอนนั้นเฒ่าทินบุปกะพราหมณ์ พอห้ามเมียเรียบร้อยแล้ว เลยย่อยกบุตรตาออกไปนอนบ่อนระเบียงแล้ว เที่ยวหายาแก้ก็มีนักกาละครั้งนั้น บัดนี้ ชัยลาม คนเดียวเอ้ย ของพ่อแม่ อาการเจ็บนับมาสวย อาการป่วยนับมื้อแย่ หาทางแก้แม่นบ่มี สิ้นแล้วละน้อง โลกนี้นับมื้อห่างเห็น เป็นพ่อเวรเคยทำมาโจกำดอกน้ำพอง น้ำตาคลองนอเต็มเบ้า ชีวิตต่อยังยาว บ่น่าเลยเสียตายง่าย เสียดายดีลูกผู้ชาย บ่ทันได้บวชสืบสร้างดอกแทนข้าวค่าน้ำนม เสียดายเนียม เสียดายอมบุปผชาติอยู่ในสวน เสียดายของทั้งมวล ล้วนเสียกายดอกไม้ให้ เสียดายหลายน้อง เสียดายเพื่อน ละเฮือนใกล้กันเคยดอกเล่น ร่วม ร่วมกำลังดอกแก้กามาให้หน้าดอกหมู่ฝูง เสียดายหมอนน้องดอกไม้ ดอกเตียงโตบ่สับปิง เสียดายจริงน้อง เสียดายคักดอกสิ่งของที่เคยใช้ ยินแต่มันบ่ได้อาลัยนำ อาลัยนำดอกเว้าจม โอ้ว่าพร้อมเอ้ยพร้อม พ่อแม่คือเทพฟาม ที่เฮานั้นกล่าวเสริญ แห่งนับวันออกยังยืนเดินคนที่ไปคนทาง ห่างสลายมาลายหมดกะดวนไก่นั้นกันเยิน เงินเอ้ยเงินสร้างบ่เสื่อม อันความตายได้แน่นอน มีกะเท่านั้นน้อง จนกะเท่านั้นแล้ว โอ้ยแนวแน่กะแค่ตาย สิเป็นนายเนาะเป็นเจ้า เป็นพระสงฆ์ผู้ทรงค่า เป็นชาวไฮ่หรือชาวนากะสิกรรมตำต่อย บ่มีมุมละมิงตาย ต่อจากนี้กะสินอนแน่นิ่งละคนสินิ่งบ่จักหัว ละคนสิตีน้องบ่ จักเจ็บ คันจี่ไฟบ่จักฮ้อน อ่อนสอนเลี้ยงมารดาข้อย ยินแต่เสียงโวยโวย ละพองปานเขาดอกมันอัน พ่อแม่เอ้ย ขึ้นเสียว่า น้องสงสารแก่ให้กันน้องบ่ได้ ให้ก็ได้น้อง ทอให้อะไรให้นายมนุษย์นะ โอ้ เวรกรรมนะ จำต้องจาก จำต้องพราก พ่อแม่เคยถนอม ยิ่งคิดไปหัวใจยิ่งต้มตอมนะ บุญไม่ปลอมต้องจำยอมนะ กับความตาย เสียดายเด้ละชีวิตข้อย เป็นบ่าวเวงดอกเอแตง จำต้องแยงสู่โลกหน้า เพราะบุญข้านั้นบ่สูงนะ ตลอดวันออกยันลุงนั้นแจ้งหุงจึงสงสัย มัทธกุณฑลีเนาะ หันไปพุทธองค์กำลังจ้อง พอของเฮาเป็นคนใบ้ใจอธรรมเจตนี โอกาสเราจึงบ่มี สิได้ไปกราบไหว้ เอาองค์เจ้ามัคคายานนะ ละทานกะทานเนาะบ่ได้ เพราะบิดาบ่คือเพิ่นนะ โชคของเฮาเนาะเหลือเกินที่ได้พระพุทธเจ้าดอกองค์ล้ำก่อนสิตาย ละยามข้าตายดอกไม้สิ้นได้ปิ่นไป เทวโลกโชคมีเนาะหมื่นล้าน ได้ปานพ่อ พ่อพระของนะ เอาแล้วบัดนี้ว่าเอาพุทโธ องค์พระพุทธเจ้าเป็นหน้างึดอัศจรรย์นะ ว่าแล้วอันใจป่าบ่ลาสวงมโนกว้าง ดวงวิญญาณลอยจากร่าง ด้วยอาการสงบเงียบ เอิ้นสั่งพ่อคำแม่แก้ว คันดีแล้ว คันดีแล้ว แล้วนะ กว่าเท้าตายแล้วละนามนะ สันธาอยู่ น้อม ลูกชายหล่าเอ้ย ไปบ่มีวันน้องมา โอ้ย แม่สิถามกะคอยเป่า โอ้ย อาเสนาเจ้า โอ้ย คอยแล้ว โอ้ย คอยแล้วกะเป่าได้เสียงได้ดี เอ้ย โอ้ โอ้ โอ้ย ลูกชายหล่าเอ้ย มาหนีไกลจากพ่อแม่ โอ้ย บ่ทันเฒ่าบ่ทันแก่ เลยมาตายนั้นจากสาม จากกรรมสร้างกะอีหยังเน่อ แม่นี่เปรียบน้องเหมือนไม้กะลำใบไก่ตาฟาง ยามมื้อเจ้านั้นบ่ยังอ้อม ยามแม่หมดหมดแล้ว ไผสิมีนั้นซอยห้าม แม่นี่จำนะกะบ่ได้ โอ้ โอ้ย ไอ้กะบ่นั้นมีเสียง เครื่องคาใจทั้งสงสาร พ่อบ่หาดันหมอแก้มเน่อ แม่สิเหลือน้อดูน้ำ ไผเด้น้อ น้อง โอ้ โอ้ โอ้ย สิคือแก้วดอกลำคา มุกขมุย บัดหาคำนอนแลงน้ำ แม่สิปากสิเว้าสิไปอยู่ป่าได้ เสียงได้ดี เออ โอ้ โอ้ย โลกมันไปเอ้ย น้ออยู่กับประเทศต่าง เรียนหนังสือส่งจดหมายมา อีกบ่โดนคงหายพร้อม ยังสิมีวันพร้อมนะ บัดปิดเทอมขึ้นปีใหม่ โอ้ย ข้อยสิเฮ็ดจั่งใด ละจั่งสิมีน้อมือพร้อมน้อง บ่ตายบ่ บ่ตายบ่ บาดคำคือน้อม โอ้ย ตื่นขึ้นมาเนาะมื้อเช้า ย่านนั่งเจ้าอยู่คืนตอน ย่านนั่งงออยู่คือว่าไอ้บ่ไหวขวางกะแลสาย ตายจริงๆ ละคราวนี้ คันบ่ตายเป็นผี คงตายเพียงนั้นตายไฟ โอ้ย โพดเสียดายลูกชายหลาย ละบ่มีความสิปากเว้า ลดคุ้งเอา มา นอนหนู ลูกที่รักของแม่ พ้องจากแล้วหนอ ไม่หวนกลับคืนมา รักสิ่งใดไหนจะสู้รักลูกยัง รักบุตรา โอ้ รักยิ่งกว่าสิ่งใด โอ้ย เสียงนางพราหมณ์มานี่หาย พอปันใจสิหล่นล่อน มนุษย์โลกชาวชุนสั่งบ่ยืนน้อยอยู่ยังอยากนำพ่อผู้ก่อแปลง เหลือเฮียงของกระทำสร้าง หวังตะกินให้เต็มองค์ ดินตาฟังกับพังองค์ โครงการสร้างการ ฝากเขียวันกับลูกไว้ ลอยมาตายน้อยจากสร้าง โอ้ย จากกำสร้าง ว่าแต่ใดนั้นละนาม วันน้องอยู่ บ่ทันเห็นใจกันเบื้องลมลูกชายน้อยละ มาจนใจดีเนาะ ข้อยบ่มีทางสิแก้ซอย โอ้ย มีลูกชายคนเดียวผันมาตายซ้ำจ่อยละ พ่ออยากม้อยดอกเท้าน้ำ คำเพียงเอ้ย มัตตกุณฑลีลาละ พอหายาได้มา บ่ทันแก้โลดตายก่อน หนอคำหนอ โอ้ หัวอกบิดวนแล้ว โลดมาตายจากซ้ำ สั่งทำให้เจ้าด่วนตาย ละแสนเสียดายกับปานนั้น ทั้งเสียใจกับปานกัน บ่น่าเลยสิตายง่าย ละ โอ้ย เสียดายเด้ เหลือแฮงพอมุ่งหมาย สิฝากผีฝากไข้ไว้นำเจ้าดอกผู้เดียว ละพอสิเหลียวนอดูนา ละไผเด้นอ จั่งสิคือแก้วอุ่นคำเอ้ย ละ โอ้ย ทูลหัวพ่อนี่เอ้ย คำเพียงพ่อนี่เอ้ย โลดทำให้ดอกพ่อเหงา ไผกะพาน้อกันเว้าว่าพ่อที่เพียงของ คันบ่มองเด้อดูคักกะว่าเป็นดอกคือนั้นละ นับแต่วันเจ้าเจ็บไข้ สาวายาหมอใดเหนือใต้พ่อกะแล่น โอ้ย ล้มใส่ดินแก่นแก่นละ ก้นขี้ทั้งจอกก็แต่เที่ยววิ่งคันแล่นหา แม่กะว่าแต่พ่อบาตีว่าพ่อบ่หาหมอ ทำแต่ยามันกะพอ เอิ้นมากะเสียแบ่งละ ยาขอเพียงไว้ถ้าเจ้าจั่งบ่เอาเงินคำที่หาได้ออกมาจ่ายละ เหลือใจเด้ เหลือแฮงพ่อมุ่งหมาย สิฝากผีฝากไข้ไว้นำเจ้าคันผู้เดียว ลูกคำเอ้ย โอ้ย เจ้าตายไปพ่อสิไปส่งข้าวทุกๆวัน ขยันหมั่นไปส่งข้าวทุกๆวัน บ่ให้ลูกเดือดร้อนประการแท้กันสิ่งใดละ ให้ลูกคอยอยู่ป่าไม้ต้นใหญ่ๆใบดกหนาเด้อคำเด้อ ถึงเวลาพ่อสิไปจงให้มากินข้าวละ อยากกินหยังให้ลูกเว้ากับบิดรอยู่กลางป่า โอ้ย พ่อบ่ขินบุตตาว่าแต่ลูกอยากได้เสียหายคู่สู่อันละ สิ้นแล้วละบัดนี้ลูกพ่อคุณทลี คำเพียงเอ้ยคนดีนับแต่วันสิไกลเยือนละ เดินคนทั้งย่างคนเสียลำ ผู้หนึ่งตายผู้หนึ่งเป็นนับแต่มื้อสิไกลห่างนะ ขอให้ลูกเดินทางไปรอพ่ออยู่ป่าช้าคอยท่าอยู่ฮ่มไฮนะ เงินคำพ่อหาไว้พ่อสิหอบเอาไปนำ ให้เขาทำเป็นถุงใส่กะลวงเด้อเอาไว้ละ เฮาจั่งเอาไปใส่สองคน เฮาพ่อลูกบ่ต้องกลัวทุกข์ย้อน สนุกใส่ดอกใจกินนะ นายมนุษย์หูจินจินชอบว่านินทากันลูกคำเอ้ย อีกบ่โดนนานวันพ่อสิไปตามกฎละ หลัวตนดี โอ้ย นอลาไปซะเด้อ เด้อบุตตาไปแล้วให้คอยอยู่ละ ตัวลูกเอ้ย ลูกแก้วคันไปแล้วนะ ให้อยู่ดีนั่นดอกนาละ ลูกคำ เอ้ย เอ้ย ลูกของเฮาตายแล้ว ข้อยสิเอาไปเผาจูดไปผู้เดียว ตั้งแต่ข้อยย้านชาวบ้านเพิ่นยากนำ เจ้าบ่ต้องไปบอกผู้ใดดอกเด้อเฒ่าเด้อ ข้อยสิเอาไปเผาตั้งแต่ข้อยก็ได้ดอก เฒ่าอันนี้ อ้าว เฒ่าอันนี้ เพิ่นก็ว่าธรรมดาของเมืองของบ้านก็ให้สงฆ์จูงออกก่อนซั่นตั่ว เจ้าจะเอาไปผู้เดียวจั่งใด มันสิถืกสิซังหาเว้าแท้เฒ่า เอาเฒ่าอันนี้เอ้ย อย่าไปเว้า เซาเว้าเรื่องเสียเงิน อย่าไปทรมานพระ แดดสิเผาทางเยิน เจ้าสิมนต์พระมาเฮ็ดหยัง ป่าช้าบ่แม่นใกล้ๆ เป็นการทรมานพระ มีแต่สิบาปตื่มนั่นล่ะ เฒ่าอันนี้ อย่าไปบอกเพิ่น อย่าไปมนต์เพิ่น พี่น้องป้องปายก็บ่ต้องไปบอก ภาษาลูกข้อยซื่อๆ ข้อยไปเผาผู้เดียวก็ได้ มันสิยากอีหยัง เฒ่าเอ้ย เฮ็ดคือบ้านคือเมืองเพิ่นแหน่ เพิ่นพาเฮ็ด เจ้ารู้จักบ่ว่าคนตายเนี่ยเพิ่นเฮ็ดจั่งใดแหน่ มันเฮ็ดจั่งใดก่อ เอ้า ก็ท่านตายทีแรกก็เฮาก็มนต์พระมามาติกาบังสกุลซะก่อนตั่วเฒ่า โอ้ มนต์พระมาบังติสกุลให้บุญว่าแม่ จั่งซั้น ข้อยเตรียมพร้อมไว้หมดแล้ว เฒ่าอันนี้ แสดงว่าเจ้าพร้อมก่อนข้อยตั่วซั้น โอ้ย ข้อยเตรียมพร้อม ข้อยซื้อแผ่นซีดีมาแล้ว อ้าว มีเบิด แผ่นซีดีจั่งใดเด้อ สวดมนต์ สวดพร สวดกุศลามาติกาบังสกุล มีเบิดทุกอันทุกแนว ฮอดยามนั้นข้อยก็สิไปเปิดจัก 10 เที่ยวก็ได้ตั่ว บ่ได้เสียเงินพอบาทตั่ว เฒ่านี้ มันสิยากคือหยัง เฮ็ดต่างบ้านต่างเมืองพุ้นเนาะเฒ่าเอ้ย สิเอามาหยังแผ่นซีดีนั่นน่ะ เอ้า กะซั้นเพิ่นสิมีพระบวชอยู่วัดสิซังหาเว้าเนาะ มันบ่ได้เปลียงอีก เปลียงซองอีกเด้อล่ะเฒ่านี้ อีกอย่างหนึ่งบ่เป็นการทรมานพระ ก็บ่เอานำคือเก่านั่นล่ะเฒ่าเอ้ย เดี๋ยวนี้ลูกเฮาก็ตายไปแล้ว มีคนเดียว เจ้าก็เฮ็ดให้มันเต็มที่ได้เป็นหยัง ลูกเฮาจั่งสิได้บุญได้กุศลตั่วเฒ่าเอ้ย โอ้ย ได้คือเก่านั่นล่ะ มันบ่ยากดอก ฮอดยามนั้นข้อยสิเอาข้าวเอาน้ำไปส่งซุมื้อ ซุมื้อสิเอาไปในบุญกุศล ข้อยสิเอาห่อเงินห่อคำใส่ถุง ไปใส่กะโหลงไว้ บ่ยากจักเม็ดเฒ่านี้ เจ้าบ่ต้องห่วงดอก อันเรื่องส่ำหมู่นี้นั่นน่ะ โอ้ เดี๋ยวนี้เจ้าก็สิบ่เอาความข้อยคือเก่าอีกนั่นล่ะว่าติ บ่ โอ้ย จิแม่นยากเนาะอีแม่เอ้ย ได้ผัวขี้ถี่ เฮ็ดอีหยังก็บ่คือบ้านคือเมืองเพิ่นจักแนวจักอย่าง ซั่นล่ะข้อยสอนลูกสอนเต้านั่นก็ว่าให้ข้อย ข้อยก็ย้านเป็นคือลาวนั่นล่ะแม่ใหญ่เอ้ย ก็จั่งค่อยสั่งค่อยสอนลูกก็ได้ ผลสุดท้ายลูกผัดมาตายจากซ้ำ บัดนี้ว่าสิให้บวชให้แนวปานใดก็เลยบ่ได้บวชซ้ำ ให้มีลูกชายเดียวอีแม่เอ้ย เฒ่าอันนี้ โสขี้ร้ายน่ะ เจ้าก็เอาบุญ เอามนต์พระมาให้บุญลูกเฮาซะก่อนเป็นหยัง จั่งสิเอาเข้าไปป่านั่นน่ะ บ่ เฒ่า บ่ยากดอกเฒ่าอันนี้เอ้ย มันได้คือเก่านั่นล่ะ เดี๋ยวข้อยสิไปเปิดให้ฟังจัก 10 รอบ บ่ได้ตัวภาษากุศลธรรมมาซื่อ มันสิยากอีหยังเด้อเนี่ย เอ้า จั่งใดก็บ่เอาความข้อยติเดี๋ยวนี้ เอาความเก่าเจ้านั่นล่ะว่าติ โอ้ย ข้อยคิดดีแล้ว ข้อยซื้อแผ่นซีดีมาแล้ว เจ้าสิเฮ็ดจั่งใด เว้าข้อยฟังมาเกินดู สิเอาลูกไปนั่นน่ะ บ่เอิ้นบ้านเอิ้นเมืองเพิ่นมาซอยกันซอยงานติ ว้าย ภาษาลูกผู้เดียวหนึ่ง ข้อยเอาใส่รถยู้ไป เสื่อพันสาดพันดีๆ ข้อยก็มัดใส่รถยู้ แล้วก็ยู้ไปหัวนา เอาเฮ็ดกองฟอนเผาจูดไปผู้เดียว ตั้งแต่ข้อยบ่ให้ชาวบ้านเพิ่นยากนำ ไปฮอดแล้วข้อยก็สิเปิดสวดมาติกาบังสกุลกุศลธรรมมา สวดอภิธรรม มันก็เปิดให้ฟังจัก 10 เที่ยวมันก็ได้เด้อล่ะเฒ่า บ่ยากจักเม็ดเด้อล่ะ สมซื่อเสียดสีขี้ถี่เนาะอีแม่เนาะ อ้าว เจ้าสิเฮ็ดจั่งใดเฮ็ดโลดเฒ่าเอ้ย คันข้อยเว้าแล้วเจ้าก็บ่ทำตาม เฮ็ดผู้เดียวซะ เฒ่าห่าเฒ่าขี้ถี่ ในตอนนั้นพอห้ามเมียเรียบร้อยแล้ว เลยย่อยกบุตรตาเสื่อลำแพนพันกายห่อดีก็เลยย้าย กายหัวนาถึงป่าช้าทำกองฟอนเผาลูกอ่อน บอกลูกนอนอยู่ท่าวันเช้าพ่อสิมาส่งงาย ถ้าพ่ออยู่นี่เด้อบัตตกุณฑลีเด้อ มื้ออื่นตื่นตามาเช้าพ่อสิเอาข้าวเอาน้ำมาส่งดอกบัตตกุณฑลี บัดนี้ นี่ละน้อยโยมน้อง จะกล่าวถึงมัทธกุณฑลีน้อย ละยามเมื่อมอดมรณา ได้เกิดเป็นเทวดา ขันอยู่เทิงสวรรค์ฟ้า มีวิมานทองกว้าง วิมานสูง 30 โยชน์ โสติพลระลึกน้อมนะ โอ้ย จอมเจ้าพุทธคุณ นะ ละบุญที่ใจใส่เหลื่อมดอกแก้วอ่อนบุญทั้งก่อน ได้เป็นทุนเนาะติดตามทรงสนองนั้นถึงเฒ่า ตายไปแล้วก็บ่เศร้า มีวิมานเนานั่งบ่อึดอยากอีหยัง อาหารทิพย์ก็มากล้น โอ้ยนางฟ้าก็มากหลายนะ ละยามสิหอหลวงพายดอกใหญ่ย่างไปทางใด ขึ้นขี่ยนต์งานบุญอุ่นกะใจดอกไผ่แก้ว บ่มีแนวเครื่องฮ้อน สนุกกินสนุกนอน บ่เดือดร้อนฮ้อนแฮง ฟังเสียงเพลงนั้นเทพฟ้าละงมก้องดอกเสพกัน บาปและบุญเนาะว่านั้นเป็นของแน่บ่แว่หลาก บาปมีจริงบุญมีคักดังพระข้อเพิ่นสอนต้าน ผ่อนศีลทานมีแทง พุทโธมีนาโถ ธัมโม มีนาโถ สังโฆมีนาโถ ปึงได้นั้นคักแน่ ไผทำบาปจะต้องแว่ลงอบายนั้นลุ่มไต ดอกหมองไหม้แม่นขี้ไฟนะ เอาแล้วบัดนี้การเลื่อมใสพระพุทธเจ้าหรือว่าตอนแห่งคำสอน ละมีผลที่แน่นอน เกิดพลานั้นจริงแท้นะ จังว่าได้เนาะตอนนี้ดอกกำฟ้าย มัทธกุณฑลีมีจิตใจเกษมสันต์เบิ่งวิมานตะการโกม ละโงขอดูแดนไตเจ้าโลกานาทุเรศ สร้างแต่เหตุเดือดร้อนละ ปานนอนข้างดอกแผ่นหินนะ ศีลบ่เอาธรรมบ่เข้า ภาวนาบ่ตกแต่ง แย่งชิงดีแล้วบ่แล้ว คันเป็นหน้าเวทนานะ ละมองลงไปป่าช้า เห็นแต่ซากกองฟอนนะ เห็นบิดอนดอกหวาน ข้างนั้นทำให้เถิงว่าหอม พอหากน้ำเนาะข้าวอันของกินนี่มาส่งหน้า สิทานให้พระสงฆ์อุทิศสาหยาดน้ำ ยังสิได้เกิดพลังนะ นี่ยังหาพาเข้าไว้ป่าช้า เกินลูกดอกมากินนะ บ่ได้ยินคำสอนที่เพิ่นเทศนาเว้า เอาละละคันบ่ลงไปไขข้อดอกความจริงแจ้งกระจ่าง พอสิเดินผิดทางในมื้อนี้ สมมติว่าเป็นมื้อเช้าดอกวันใหม่อรุณไข มัทธกุณฑลีเทวบุตรสิไปลัดกันพอคิงเคยเลี้ยง ละเลยแปลงเป็นดอกคือเขา มัทธกุณฑลีคนเก่า ไปรอพ่อท่านแจ่มเจ้า เพิ่นสิมาส่งข้าวขันยามเช้า อยู่ป่าดอนแล้วละนา สันทาอยู่ จากนั้นมัทธกุณฑลีน้อยนามหน่อเทวบุตร กะเหาะละลิวปิวละล่องลัดนภาอากาศ เพื่อจะมาลอบผ่ออยู่ป่าช้า ก็มีนักข่าวการครั้งนั้น นี่ กลางคืนเอ้ย สังมาโดนเอาหายละ กลางเว็นเอ้ย จั่งแม่นนานเหมิดง่ายเด้นอ โอ้ย หงายก็ได้ทอหงาย คว่ำก็ได้ทอคว่ำ นอนก็ได้คันทอนอนละ อ่อนสอนดี โอ้ย ลูกชายหล่ามาหนีไกลจากพ่อแม่ละ บ่ทันเฒ่าบ่ทันแก่ โลดมาตายจากซ้ำ สั่งทำให้พ่อคิดนำ กลางคืนเอ้ย หาต่ำจั่งแม่นนาน นอแจ้งให้ได้นอนคว่ำดอกของหาย โอ้ย พ่ออยากตายนำลาบุตรตาตนให้พ้นโศกได้เด้อนอ ซากได้มีลูกน้อยมาตายจ่อยจากจรละ เหลือผีดอนว่าผียาม ผีผู้พาหรือผีป่าละ โอ้ย หรือว่าอาฮักบ้านสถานคุ้มนั้นโกรธเคือง จั่งได้เฮ็ดให้ลูกเลี้ยงมาตายจากเป็นผีละ หนีจากไปเนาะเป็นสางห่างสะเทือนไกลเยือนละ ไปหาเอื้อนไปหาเอื้อน คืนตามดงดอกพวงป่าละ โอ้ย ว่าเสียนบุตรตาเอื้อนจนคอแหบแห้ง แม่นเอื้อนได้กะบ่เจอละ นอนละเมอปานผีเข้า นั่งจับเหงาอยู่คือไก่ละ โอ้ย ไปส่งข้าวมื้อใดลูกบ่กินได้จ้อย อันค่อยได้กะทอคอย หรือแม่นลูกอ่อนน้อยนี่สังพ่อบิดาบ่รักษาเวลาเป็นจั่งบ่มาจาตานละ เว้าพื้นยาเว้าพื้นหวาน พอหามาจนลาอ่อนย่างจนหัวเข่าคอน สัวสิได้แต่ละตนจนเปียดอกอ่อนเพียง เมียก็ได้ตั้งแต่ให้ว่าบ่จ่ายเงินตาละ หมอรักษาฟรีฟรี ก็ยังใครสิไปเอื้อละ นี่อิหยังเพิ่นเอาเงินเอาซ้ำค่ายากะเสียอีก ไผสิเสียสละได้มันหายให้กะว่าใครละ โอ้ย ในมื้อนี้อยู่บ่ได้สิไปเรียกหาบุตรตาละ เตรียมอาหารปูปลาเครื่องกินนอกของต้อน ไปให้เห็นหาจนพ้อบ่วันใดกะวันหนึ่งละ จะต้องไปให้ถึง คันบ่ได้พ้อหน้าสาแล้วสิบ่เซา ตื่นแต่เดิกลุกแต่เช้าแต่ก่อนไกลใจกะสาล ขยันไปขยันมาบ่จมเลยทางลาละ ยากคอบอยากเห็นหน้าบุตรตาตนได้เว้าตัวละ มาตะกุนทะลีเอ้ย โอ้ย ให้ฟ้าวมาหาพ่อละ พ่อเอาข้าวฮ้อนๆ มาต้อนอย่าอยู่นาน แสนสงสารคันเหลือหายเอิ้นลูกชายจนเสียงลาละ ไป ปากว่ามาคำมา โอ้ย เดินเรียบร้อยอยู่ป่าช้า น้ำตาย้อยลำ ว่าพองโอ้ย น้อยอยู่ โอ้ โอ้ละ โอ้ โอ้ โอ้ย หนอ มัตตกุณฑลีลาไวไวมาหาพ่อ พ่อได้เอาข้าวห่อกับอาหารฮ้อนๆ มาต้อนให้แล่นไว เจ้านั้นไปอยู่ไส พ่อมาหาซุมื้อ คือบ่เห็นฮอดฮอย คือบ่เห็นฮอดกิน อดมากินข้าวน้ำ พ่อมาแล้ว เจ้าอยู่ไส มัตตกุณฑลีเอ้ย มากินข้าวเด้อ มัตตกุณฑลี พ่อเอาข้าวเอาน้ำมาส่งแล้ว มัตตกุณฑลี คราวครั้งนั้น มัตตกุณฑลีน้อย นามหนอเทวบุตร หยุดฟังเสียงบิดาได้เรียกขานว่านเอิ้น เอิ้นให้ไปกินข้าว ฟังสำเนาสงสารนี้ จึงแปลงเพศทันที มีรูปร่างดังเข้า เฮไห้อยู่ป่าไพร ยินเสียงพ่อฮ้องไห้ก็ไห้ตอบคือกัน ยืนกอดอกครวญคราง โอดโอยทั้งโอย เสียงโอดโอยอยู่ในดาว บ่พอคราวกับพ่อพ่อ น่าสงสารเด้หนอ พ่อมาฮ้องเรียกเอิ้น อยากเห็นหน้าลูกชาย ขาย่างย้าย ปากกะเล่าโอยโอย เสียงโอดโอยครวญครางอยู่ป่าไพรในดาว ในตอนนั้นพราหมณ์แลจ้องมองไปในป่า เห็นแต่กุมารายืนกอดอกฮ่ำไห้ มองได้กะทั่วมอง ว่าเด็กน้อยคนนี้หน้าตาคล้ายคลึงมัตตกุณฑลีลูกชายเฮาผู้ตายจากแท้หวา มองเบิ่งหน้าเบิ่งตาคือไปหมดตลอดเกลี้ยง เสียงเว้าผัดแห้งคือ เจ้าผู้คำตอนตื้อแม่นเป็นทุกข์แนวใด ขอให้ไขคำจาบอกพ่อมาเดี๋ยวนี้ มีแนวใดเจ้าอยากได้ให้ไขจาบอกพ่อ ขอให้ฮู้เหตุขอพ่อเว้าสู่ฟังเบิ่งกะดา เจ้ามาฮ้องไห้อยู่ในดงในป่า เป็นอีหยังอยากได้อีหยังลองจาเว้าสู่พ่อฟังเบิ่งดูกุมารา พ่อเศรษฐีเอ้ย เดี๋ยวนี้นั่นข้าพระเจ้าได้มีเรือนรถไว้ทำด้วยแท่นทองคำ แต่หากยังแนวเดียว แต่บ่ทันมีล้อ จักสิหาเอาล้อแต่ทางใดนั้นมาใส่ คันแม่นหาบ่ได้สิตายถิ่มกะส่วนยอม ข้านี้เป็นทุกข์ฮ้อน เพราะล้อรถบ่ทันมี จึงได้มาเฮ่ฮ่นอยู่ป่าพงดงไม้จังซั่นละพ่อเศรษฐี โอ้ เว้าเดี๋ยวนี้นั่นมีรถเฮ็ดด้วยทองคำ แต่ยังบ่ทันมีล้อว่าแม่ แม่นนั่นล่ะ เอาละกุมาราน้อย บ่ต้องทุกข์อุกขัน ล้อของมันทำด้วยหยัง บอกพ่อมาเดี๋ยวนี้ เจ้าจักได้ล้อแนวใด ล้อแก้ว ล้อแหวน ล้อเงิน ล้อคำ ให้บอกพ่อมา พ่อนี่มีสองทางสิหาให้แก่เจ้า เอาให้คู่สู่แนว ลองจาเว้าสู่ฟังเบิ่งดู จักได้ล้อแนวใด บัดนี้ นี่ละน้อยโยมน้อง จะกล่าวถึงมัตตกุณฑลีน้อย ขนามนอนเทวบุตรจึงทำทีเป็นดีใจ เมื่อได้ยินบิดาเว้า พ่อของเฮาแต่เก่ากี้ ยามลูกป่วย แต่หัวทีบ่หายากันแก้โรค ละมาทุกข์โศกอยู่ป่าไม้ดอกที่ให้บาดลูกตายนะ เห็นรูปร่างของเฮาคล้ายกันเหมือนดังมัตตกุณฑลี ยินดีหาล้อรถดังประสงค์คันมาให้ ละเล่าสิแจ้งคันลองใจให้หายกังขา ขอหาโอกาสที่สมเหมาะกะสิได้เทศน์โปรด ชี้คุณโทษประโยชน์ได้ดอกให้บาดลูกตายนะ ว่าแล้วไฟน้ำตาให้แสนดีใจ โอ้ย ดอกแก้งวาง พระคุณพระบิดาที่เสียล้อรถให้ข้าพระเจ้าดอกตามที่ปรารถนานะ เอาแต่ว่ารถข้านั้นทำด้วยแท่นดอกทองคำ ล้อใดๆ ก็บ่ควรที่เสียเอาดอกมาใส่ เอาแล้วบัดนี้ข้าต้องการอยากได้ล้อเพียงสองอันนั้นคละกันนะ หนึ่งอยากได้ล้อพระอาทิตย์ สองอยากได้ล้อพระจันทร์ สิเหมาะกันกับรถที่ก่อแป้งด้วยทองแท่งนะ โอ้ย คันแม่นเอาบ่ได้สิตายเมี้ยนมอดมาลายนะ อยากได้พระอาทิตย์มาอยู่ข้างขวา พระจันทร์อยู่ข้างซ้ายละคันแม่นเอาบ่ได้ข้าต้องตายดอกคักแน่ ข้าต้องตายเนาะแท้แท้ มีแต่แลแล้วกะจ้องดอกมองแล้วกะทอมองนะ อยากได้ล้อรถทอง พระอาทิตย์อยู่ข้างขวา พระจันทร์อยู่ข้างซ้ายละคันแม่นเอาบ่ได้สิตายเมี้ยนมอดมาลาย ข้าต้องตายละคราวนี้ละคันบ่ได้ดอกจังว่า ท่านผู้มีปัญญา อดปองแก้ซอยวางให้ของปองมาดู โอ้ย โอ้ย น้อ จั่งซั้นละพ่อเศรษฐีเอ้ย ข้าพเจ้าอยากได้พระอาทิตย์กับพระจันทร์มาเป็นล้อรถ เป็นจั่งใด เป็นตาเอาให้ได้บ่ซั้นดอก โอ้ เป็นจั่งเป็นอยากได้อยู่เดี๋ยวนี้ อยากได้พระอาทิตย์กับพระจันทร์ เอามาเฮ็ดล้อรถข้างขวาและข้างซ้าย ว่าแม่ แม่นนั่นล่ะ โอ้ย นี่ หามึงเอ้ย เด็กนี่แม่นเด็กบ้า หรือหากว่าเด็กดี มีที่ใดดี ว่าหาบ่กินควายตัวละ กูเกิดมาจนกูเฒ่า เฮาเกิดมาจนว่าแก่ละ โอ้ย ตั้งแต่หลอดท้องแม่ มืนตาดูโลกนี้มาแล้วกะว่าดูละ มีคนใดเขาอยากได้พระอาทิตย์กับพระจันทร์ เอามาเป็นล้อรถกะซ่างจาบ่เป็นเรื่องละ เมืองใดเขาอยากใหญ่ได้ยะจาไปบ่เข้าท่าละ พระอาทิตย์มีไว้ส่องโลกา ยามกลางเว็นในฮุ่งแจ้งสง่าเว้าบ่หินตองละ พระจันทร์โทไว้ส่องล่าแจ้งฮุ่งยามกลางคืน หาฝืนกฎธรรมดากะแอ่วเอาบ่มีได้ละ อย่าจะไปปากสิเบี้ยว ฟันสิกุด ลิ้นสิขาด คืนสัวสาดแท้ๆ สง่าเว้าบ่แม่นแนวละ ผู้ใดบอกเจ้าแล้ว แอ่วเอาหน่วยพระจันทร์ทิศ ผิดทำนองของเมืองเพิ่นบ่สวนสังเป็นว่าละ ของอยู่สูงเกินฟ้าเสียวมาได้หรือว่า มือบ่ยาวยืดฮอดฟ้า หรือสิเอื้อมหน่วยพระจันทร์ละ เพราะอยากให้เจ้านั้นตายเกิดจักพันกับสัพพัญญูจักแสนองค์เกิดมาเรียนไตละ จ้างกะเอาบ่มีได้ยะจะไปบ่เข้าท่าละ จ้างกะเอาบ่มีได้ยะจะไปปากสิเปื่อยลูกคำเอ้ยละ จ้างก็เอาบ่มีได้ อย่าจาไปบ่เข้าท่า เจ้านั้นว่าแท้ๆ เขาโง่ยิ่งกว่าควาย ไผสิซอยเจ้าได้ อยากให้ฝากพระอินทา มีพันตาพันแขนก็แอวเอาบ่มีได้แล้ว อย่าจาไปปากสิเบี้ยว ฟันสิกุด ลิ้นสิขาด เกินสัวสะแท้ๆ สังหาเว้าบ่แม่นแนวละ นี่ละเด้อคำเด้อ พระอาทิตย์สูงอยู่ฟ้าละ สิเอามาเป็นลูกหลอก คันบ่บอกก็ต้องบ้า สังหาเว้า บ่เห็นต้องคำเอ้ย น้อ มเน่ นี่ละน้องเพิ่นว่าหมองูนานตายบ่ดอกงูกัด เอาแล้วบัดนี้นักปราชญ์ไตปกครองวัดกันเลื่อนควางพระครูเจ้า ละแมงมาบินบนฟ้า ละลอยเวหานั้นเอิ้นเมฆ ในที่สุดไปบ่พอละ โอ้ย นี่มุมปากอึ้งยางนะ เอาเพิ่นว่าเสืออึ้งเผาดอกความเว้า ข้าเจ้าของคิดอยากฮ้อง กะสิฮ้อง บ่มองเบิ่งกะเยิมตอ คิดอยากฮู้กะสิฮู้ บ่เบิ่งตัวเองบ้าง สร้างบ่เลี้ยวดูสอง คันดูสอง เจ้าของแน่ เจ้าของฮู้แท้ๆ บ่จำพ้องอ่านวิจารณ์ เพิ่นว่างูทำทาน ตายย้อนงูเนาะเหลือมมอง ละงูจงอาง ตายย้อนหอกไม้ไผ่ จักไปโงนกว่าไป พ่ออยากว่าบ่งับแก้วดอก ฟังแล้วกินอยากหัวนะ ตอนนี้ข้าพเจ้าได้ฮ้องห้ำเอาพระอาทิตย์ เฮหนเอาพระจันทร์ เพื่อกระทำยังหลอม ต่อท่านอ้อกับต่อข้าสองคนเฮาผู้ใดงอ พระอาทิตย์มีตนโต พระจันทร์มีตนโต ข้าพเจ้าอยากได้ ไผสิโง่นั้นกว่าไผนะ เอาแล้วบัดนี้ ส่วนท่านนั้นนำให้ดอกหาสิ่งบ่มีต่อ ไผโง่งอมนักเกิน ไผให้ไหลเลี้ยงกระดูหน้าหาม อันบุตราน้องของท่าน กะตายไปบ่ขึ้นโพ ต้นโตยังกะปนปี ท่านมาให้คิดอยากเห็นนะ เอาท่านนั้นเป็นผู้รู้หรือปมงอย ลองคิดไปบัณฑิตไปค้น ผ่านในอันตองดูนะ เอาละไผสิเป็นคนมา อดลองใจอีกเถื่อ ถ้านั้นเสียอ่อนแต้มคะแนนน้อย ได้แก่ศูนย์แล้วละนะ มาพร้อมพามเอ้ โอ้ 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 ว่าจั่งใดก็กูมาล่าน้อย เจ้าว่าวังหั้น ว่าไห้นำคนตายไร้ประโยชน์ ไห้นำหมอกระเบื้องยังสิได้กว่าบักขามว่าติ แม่นนั่นล่ะ พ่อเศรษฐีเอ้ย เข้าใจไปบัดเนี่ย เดี๋ยวนี้นั่นลูกของเจ้าตายไปแล้ว ตายไปแล้วก็กลายเป็นผี ตายไปแล้วเป็นของบ่มีตนมีโต ส่วนท่านนั่นน่ะมาไห้อยากเห็นลูกซุมื้อ ซุมื้อนี่มันก็บ่เห็นดอก เจ้าคิดเบิ่งเป็นหยังเดี๋ยวนี้ข้าพเจ้ามาไห้อยากได้พระอาทิตย์กับพระจันทร์ พระอาทิตย์ลับขอบฟ้า พรุ่งนี้โผล่ขึ้นมากลับมายังโลกาได้ส่องแสงคือเขา อันนี้เรียกว่าเป็นแนวที่เห็นตนเห็นโตอยู่เด้ แต่ว่าอยากได้มาน่ะมันก็บ่ได้คือเก่า ถึงว่าเป็นของที่เห็นตนเห็นโตก็เอามาบ่ได้ โอ้ แต่ว่าเจ้าน่ะนะมาไห้หาลูกผู้ตายจาก ไห้หาแนวบ่มีตนมีโต เฮ็ดจั่งใดจั่งสิเอามาได้ เฮ็ดจั่งใดจั่งสิมากินข้าวเอาเจ้าได้ บัดนี้เข้าใจไป บัดนี้พ่อเศรษฐี โอ้ ตั้งแต่ตะเว็นกับอีเกิ่งเห็นซุมื้อก็ยังเอามาบ่มีได้ว่าแม่ แม่นนั่นล่ะ คนตายไปเผาไหม้เหลือแต่เถ้าถ่านกระดูก จั่งใดสิมากินข้าวกินน้ำได้ว่าติ แม่น ปาด ดูรากุมาราน้อย เจ้าคือเฉลียวฉลาดแท้ เจ้าชี้ทางแจ้งสว่างให้แก่พ่อเศรษฐี เจ้าน่ะแม่นลูกเฒ่าเหล่ากอผู้ใด มันคือเฉลียวฉลาดแท้ ลองจ๋าเว้าสู่ฟังเบิ่งกันนะ พ่อเอ้ย บุตรที่ท่านเผาในป่าช้า ผู้นั้นแม่นโตเฮา ท่านคำควรหาไป ส่วนเฮาเป็นคนนั้น ก่อนสิตายใจยึดมั่น กุศลกรรมที่ตนก่อ ตายแล้วเหาะขึ้นฟ้าไปเป็นเพื่อนเทพดาตั๊วพ่อ ห่วย ตั้งแต่กี้แต่ก่อนนี่ก็แม่นมัตตกุณฑลีนั่นล่ะ โอ้ เป็นจั่งเป็นเจ้าเดี๋ยวนี้นั่น เป็นมัตตกุณฑลีลูกชายพ่อผู้ตายจากว่าแม่ แม่น ตายแล้วแล้วไปเกิดเป็นเทพพบุตร แม่นนั่นล่ะ ว่ามันแม่นบ่ คันว่ามัตตกุณฑลีลูกชายของพ่อผู้ตายจากนั่น ตอนมีชีวิตอยู่บ่เคยได้สร้างน้ำทำบุญอีหยัง ไปวัดไปวาเฮ็ดบุญเฮ็ดทานก็บ่ได้เฮ็ด ใส่บาตรก็บ่ได้ทำ เพราะว่าพ่อนี่บ่ให้เฮ็ด แล้วสิได้เกิดเป็นเทพพบุตรได้จั่งใด มาตั๋วกันตั๋วนี่แม่ โอ้ สงสัยหม่องนี้ แม่น คือจั่งซี้ดอกพ่อเอ้ย ในตอนนั้นข้าพเจ้านั้นเจ็บป่วยจวนสิตาย พระโคดมเสด็จกายได้ผ่านเฮือนมานั้น ข้ามีใจกระสันเหลื่อม ยอพระองค์เป็นที่เพิ่ง ว่าพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ด้วยอำนาจระลึกนึกถึงคุณพระพุทธเจ้า บัดตายแล้วสู่สวรรค์ตั๊ว โอ้ เป็นจั่งเป็นตอนพ่อยกออกมาไว้ระเบียงหน้าบ้าน ก่อนสิใจขาดนะว่าแม่ แม่น องค์พระพุทธเจ้าเสด็จผ่านหน้าบ้านเฮามา จั่งซั้น เจ้าก็เลยระลึกน้อมเอาคุณพระพุทธธรรมพระสงฆ์เป็นที่เพิ่ง แม่นนั่นล่ะ แล้วก็เลยใจขาด ได้เกิดเป็นเทพพบุตรว่าแม่ แม่น ปาด อัศจรรย์ใจ โอ้ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ เฮาเพิ่งได้คักแน่ ปาด คันมันเป็นจั่งซั้น พ่อก็สิเซาขี้ถี่เซาขี้เหนียว หันมานับถือไตรสรณะเป็นที่เพิ่งจั่งซั้นล่ะ กุมาราน้อยเอ้ย ต่อไปนี่พ่อสิเซาขี้ถี่ตั๊วละ สิฮู้จักสร้างน้ำทำบุญ รักษาศีลกินทาน ประกาศโตเป็นอุบาสกจั่งซั้นล่ะ กุมาราน้อย บัดนี้ คันจั่งซั้นข้าขอมุงทนาน้อม ที่ท่านส่วงไห้เมา แล้วเถือเอาพุทธคุณดอกใสเสียนเวียนต่าง ต่อจากนี้ทานเป็นวังที่มีแค่ ทานเป็นเหตุที่มีลูก ผิดหรือถูกก็รู้แล้ว ข้าขอย่องว่ายอดคุณนะ ตั้งตนต่อจากนี้ ทานยาที่นั้นเพียงหลาย ตายบ่เอาไปนำดอกหมู่สมบัติล้นนะ ละมันพระสนวนยอง ทานไปนำเก็บไว้แนวไว้ ตะแก่บัดป่วยไข้ โอ้ย ทานไว้กะเพื่อบุญนะ เก็บออมทุนไว้ ไว้ชาติหน้า บัดหามรณะ กุศลแก้วสิสู่ซอย รักษาศีลนั้นเติมด้วย โอ้ย ไตรแก้วดอกเติมน้ำนะ สิพาเฮาดอกข้ามน้ำ โอคะแห่งกันดารนะ ละทานนั้นเป็นบันไดดอกไต่เมือเมืองฟ้า ศีลเป็นน้ำแก้ว สัพเพตาคันลอยล่องตัดฟ้า ฟ้องละลอกคืนดอกเบิ่นความแม่นฟังชนนะ สร้างกุศลเอาไว้ คันไว้เพิงเวลาหมดโลก โลกามนุษย์บ่เที่ยงสันดอกคันปินนะ ละยามเมื่อดินถมหน้าสักขาไลสิได้อยู่ องค์เอกทานสะพานอยู่ เพิ่นได้ตรัสสั่งไว้นะ มีสองแพร่งได้แบ่งทางนะ คือหนึ่งเมื่อเวลาธาตุม้าง คันอยากย่างไปทางดี อย่าที่เพียงเนาะเกินหลาย สร้างกุศลเอาไว้ สอง คันอยากไปทางชั่ว เวลาตายนั้นมิดมี บ่ต้องสร้างความดี สร้างแต่ความเดือดร้อนดอก ตายแล้วสิมืดมัวนะ ระหว่างดีเนาะกับชั่ว ท่านสิย่างไปทางใด ท่านอยากไปทางดี หรืออยากหนีไปทางชั่ว อย่าสุมัวเมาไห้ละน้ำคนตายบ่เข้าท่า เสียน้ำตาแล้วพอแล้วกัน โตเจ้ากะจ่อยพร้อม ขอจงตั้งจิตน้อมดอกกลมพร้อมพระไตรรัตน์ สิกจัดโศกาจางหาไทยนั้นใจเศร้า เจ้าคิดฮอดคนตาย สิเที่ยวไปส่งเขากลางลำเนาบ่เข้าท่า สิเที่ยวไปแต่ป่าช้า ผู้ตายนั้นบ่ได้กินนะ มีแต่สักกุณานกละผู้ที่กินแทนให้ ผู้ตายไปกินบ่ได้นะ มันผิดของเพิ่นสิบง จะต้องทานให้พระสงฆ์อุทิศสาหยาดน้ำ จึงนำคำแก่ผู้ตาย ณ บัดนี้สิเว้าเรื่องของความตาย บางคนอยู่ในครรภ์เกิดออกมากะตายพร้อมนะ บางคนความเดินได้กะไปไวนั้น ลูกย่างกะเลยพลัดพรากข้างดอกตายถิ่มเจ้าบ่แหนงนะ ไผกะคิดยากแค้นแต่นำบ่อนมรณะ อันว่าฝูงสัตว์สาดอกชั่วดีหรือไห้ บ่มีไผไปมอมอนิจจังนำแจ้ง เห็นแต่ปฏิแง่งดอกลงนี่เจ้าบ่อนเดียว ตายแล้วมัดผูกเกี่ยวน้ำอุ่นส่งสี มัดพอดีมือคอดอกผูกตีนคันสิ้นนะ คันเป็นหญิงเพิ่นกล่าวศีลนะ คันเป็นชายเพิ่นกล่าวผ้า เอาทางหัวดอกลงมา เอาทางอ้ายคนนุ่ง เสร็จแล้วด้อยผ้ามุงไม้ปากกากิบไว้ อยู่เทิงผ้าละวางดอยนะ เหตุหลวงใหญ่บ่น้อยเสมอดังนอกคนตาย หมายว่าทำเป็นเฮือนให้แก่คนตายแล้ว พอดีสังโฆเจ้านิมนต์มาเทศน์โปรด บอกกุศลอกุศลส่งสี่ดอกทานให้แก่ผู้ตาย น้อยกะหามหลาย หลายดอกเข้าป่าไปหาเผา ก่อนสิเอาลงเฮือน ต้องเทกเทหังน้ำ ปิ่นเอาบันไดขึ้นคันหามไปดอกตามป่า ไฟกะไหม้เด้อเป็นแนวสักจองนาวดอกจุงเข้าแม่นป่าดุงนะ พวกกะโยมหามกะลงทางหลัง พระเณรจูงทางหน้าไปลุงตาออกก่อน วานเข้าตอกแตกตามมอน หล่อลิมทางวางนั้นดอกตึงแล้วหากบ่ปองนะ เวียนกองฟ้อนเนาะลงของดอกสามรอบ แต่พอครบ แต่ว่าเวียนทางขวาแล้วไวขึ้นไปทางซ้ายนะ ตีนไวไปเสาดัง ลักษะก่อนดอกพอสี ธงกระดาษปีวีเสมอดำ ว่าดังกัน บางตำนานเนาะว่านั้นกะโยนไข่หาคุ้มแตก บ่ได้กะหาฟืนมาก่อกองฟ้อนไว้ ขันต่อไปกะหาน้ำ หาว ผลบักพร้าวอ่อนละ เอาให้ปาล้างก่อน น้อยกะญาติพี่น้องเข้ามาล้างมาต่อเติมนะ กุศลาดอกต่อเพิ่มขันย่อ ขึ้นสู่กองผ้าที่ด้อยซักพร้อม ขึ้นไปปาดตีนมือ ฝ้ายเที่ยวเคยมัดกะปาดไปใส่เกียง เอาแล้วบัดนี้เอ็ดแจกแจงโยนผ้าไปสามทีม้วนมอบ ครบฮอดสามฮอบแล้วก็เก็บไว้ว่าที่เดิมนะ เอาละอธิบายแต่เพียงนี้ขอลากันสิ้นนาที คุณโยมเอ๋ยอย่าลืมสร้างความดีที่ฉันได้สั่งไว้ จำเข้าใส่มาโลงนะ สว่าท่านอยากรู้คะเนื้อตอนธรรมะ ขอให้ไปถามพระอยู่วัดวาก็คงรู้ ผู้ใดดูผู้นั้นได้ ผู้ใดไปผู้นั้นฮอด ไผผู้จอดอยู่นิ่งบ่มีฮู้ว่าหอมธรรมนะ ขอแนะนำแต่เพียงสั้นอันหัวก่อนย้อนหน้าที่ มัทธกุณฑลี เทวบุตรผู้เก่งกล้า ก็เลยเกินละ สอสวรรค์นานดอกน้ำนา สันทาอยู่ เอาละคุณโยมเอ้ย ในตอนนี้ถึงบ่อนม่วนจวนบ่อวสาน บ่มีหยังดอกเด้อโยม บั้นปลายสุดท้าย การแสดงธรรมในเรื่องมัธยัสถ์เศรษฐี หรือเศรษฐีขี้ถี่ ที่อาตมาภาพทั้งสามรูปเทศน์ก็จบลง กล่าวถึงเศรษฐีในครั้งพุทธกาล เป็นคนขี้ตระหนี่ขี้เหนียว บ่ฮู้จักกินจักทาน มีลูกชายคนเดียวเจ็บป่วยไข้ในเนื้อบ่สบาย ก็บ่กล้าพาไปรักษา ย้อนเพราะว่าความขี้ถี่ขี้เหนียวอยู่ ต่อมาลูกชายของเศรษฐี อทินนบุปกพราหมณ์เศรษฐีก็เลยล้มเสียหายตายเสียจาก ย้อนว่าบ่รักสมรักษา แต่ว่าก่อนสิตายนั้น ในเช้าเมื่อนั้น องค์สมเด็จสัมมาสัมพุทธเจ้าออกจากนิโรธสมาบัติ ส่องญาณไปเห็นมัทธกุณฑลี ที่นอนเจ็บไข้ในเนื้อบ่สบาย ใกล้สิใจขาดสิ้นแล้ว จั่งคิดว่าสิไปโปรดมัทธกุณฑลี ในเช้ามื้อนั้น องค์สมเด็จสัมมาสัมพุทธเจ้าเสด็จผ่านหน้าบ้านของเศรษฐี อทินนบุปกพราหมณ์เศรษฐี มัทธกุณฑลีนอนอยู่ระเบียงหน้าบ้าน หันหน้าเข้าทางในบ้านของเจ้าของ บ่เห็นองค์สมเด็จสัมมาสัมพุทธเจ้า องค์สมเด็จสัมมาสัมพุทธเจ้าก็เลยเปล่งแสงรัศมีเป็นสีรุ้งออกมา ให้รุ่งแจ้งสว่าง มัทธกุณฑลีก็เลยหันหน้ามา เห็นองค์สมเด็จสัมมาสัมพุทธเจ้า ก็เลยระลึกนึกน้อมเอาคุณพระพุทธพระธรรมพระสงฆ์เป็นที่เพิ่ง เพราะว่าตัวเองนั้นใกล้ใจขาดสิ้นแล้ว บ่สามารถสิยกมือขึ้นได้ ก็เลยระลึกนึกน้อมเอาในใจ เอาคุณพระพุทธพระธรรมพระสงฆ์เป็นที่เพิ่ง ก็เลยใจขาดสิ้น หลังจากนั้นก็ได้เกิดเป็นเทพบุตร เป็นหยังยามเฮ็ดบุญเฮ็ดทาน เพิ่นจั่งมีธงทิวสายรุ้ง ประดับประดาจากบ้านงาน ไปดึงไปฮอดวัด เพราะว่าให้ผู้ตายนั้นเห็นกองบุญ เพิ่นว่าจั่งซั้น ยิ่งแล้วเป็นบุญเกี่ยวแจกับการอุทิศส่วนบุญส่วนกุศลให้คนตาย บ่ว่าสิเป็นบุญกฐินอุทิศ หรือเป็นบุญแจกข้าว หรือบุญต่างๆ ที่เฮาอุทิศส่วนบุญส่วนกุศลให้แก่ผู้ตาย มักสิประดับสายรุ้งธงทิวจากบ้านงาน ไปจนฮอดวัด เพื่อให้ผู้ตายได้เห็นกองบุญ เพิ่นว่าจั่งซั้น เอาละญาติโยมสาธุชนทั้งหลาย ในท้ายที่สุดยุติลงแห่งพระธรรมเทศนานี้ ฉันจะขออำนวยอวยพรแถมส่งพรหนึ่งนั้น ขอให้กำลังองอาจดุจดังสีหราชและพญาช้างสาร ปฏิภาณโวหารในคำพระเทศน์ ให้ได้ธรรมวิเศษของพระโคดม นึกสิ่งใดขอให้สมดั่งคำนึก ถ้าดังนั้นขอให้เงินให้ทองไหลมาอย่าได้ขาด ด้วยอำนาจที่โยมมาฟังธรรม ขอให้จดให้จำเอาคำสอนไว้ ขอให้โยมจงได้สำเร็จทุกอัน อายุนั้นขอให้อายุมั่นยืนยงชั่วฟ้า ทั้งวรรณะก็ผิวผ่องละอองใส ทั้งสุขะสุขกายและสุขใจ มีพลานามัยที่สมบูรณ์ถ้วนทั่วหน้ากันทุกท่านทุกคน ดังอาตมาภาพทั้งสามรูปแสดงธรรมมาก็สมควรแก่กาลและเวลา เอวังก็มีด้วยประการฉะนี้ สาธุ